బాగా తినరా. ఇదిగో నీకిష్టమని కోడికూర వండాను. రానమ్మా కూర్చో, వస్తున్నా. రేయ్ పొద్దున్న తెచ్చింది ఆడరా, మళ్ళీ తెచ్చిస్తావా ఏంటి? ఏంటి మొక్కలు ఉడకలేదు? బాగుందిరా. పోయినసారి వచ్చినప్పుడేమో ఉప్పు కారం ఎక్కువైందను, ఇప్పుడు మొక్కే పడకలేదంటున్నా. తినచ్చాలు కానీ నువ్వే తిను. ఒరే ఒరే, ఏంటి చేయి గడిగేసి వెళ్ళిపోతున్నావు? వెళ్ళరా వెళ్ళు. రేపు కట్టుకునేది గడ్డి వండి పెట్టినా కిక్కురు మనకుండా తింటావు చూడు, అప్పుడు తెలుస్తుందిరా ఈ అమ్మ మనసు. అది వచ్చినప్పుడు చూద్దాం లేవే. ఏరా దొరగారింటి నుంచి ఎప్పుడో ఒకసారి ఇంటికి వస్తావు. వచ్చినప్పుడు అమ్మ నీ కోసం ప్రేమగా కోడి మాంసం వండి పెడితే నువ్వేంట్రా వంకలు పెడతావు? బుద్ధి లేదు ఏంట్రా? నేను అడుగుతుంటే నువ్వేం మాట్లాడవేంటి? రేయ్, మా అమ్మ ఇప్పుడు గంజానమే తింటుందిరా. కష్టపడి సంపాదించిన డబ్బులన్నీ దాసి నేను ఇంటికి వచ్చినప్పుడు నా కోసం కోడి కూర వండి పెడుతుంది. అది నేను బాగుందన్నానంటే మొత్తం నాకే పెట్టి తను మళ్ళీ గంజానమే తింటుందిరా. అందుకే అలా చేశాను. క్షమించరా, తెలియక నోరు